హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఎవ్రీవన్. వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మీ అందరికీ నేను మష్రూమ్ సూప్ ఎలా తయారు చేసుకోవాలో చూపించాలనుకుంటున్నాను. ఈ మష్రూమ్ సూప్ని మనం హోటల్ స్టైల్లోని హోటల్లో ఎలా అయితే టేస్ట్గా ఉంటుందో అదేవిధంగా ఇంట్లో కూడా ప్రిపేర్ చేసుకోవచ్చు అండి. సో ఈ వీడియోని స్టార్టింగ్ నుంచి ఎండింగ్ వరకు తప్పకుండా చూడండి. వింటర్ సీజన్లో కోల్డ్, కాఫ్ అలాంటివి ఉన్నప్పుడు సూప్స్ తాగడం వల్ల కొంచెం రిలీఫ్ అవుతుంది. సో తప్పకుండా చూడండి. ఈ మష్రూమ్ సూప్ చేసుకోవడం కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం. మన మెయిన్ ఇంగ్రీడియంట్స్ వచ్చేసి మష్రూమ్స్, అలాగే ఆనియన్స్, పచ్చిమిర్చి, బిర్యానీ లీవ్స్, అలాగే పెప్పర్ సీడ్స్. ఈ పెప్పర్ పౌడర్ తీసుకోవాలి. యాక్చువల్గా 1 టేబుల్ స్పూన్ పెప్పర్ పౌడర్ తీసుకోండి. అలాగే బటర్, 2 టేబుల్ స్పూన్స్ ఆఫ్ కార్న్ ఫ్లోర్, గరం మసాలా పౌడర్, సాల్ట్, అలాగే గార్లిక్ క్లోవ్స్. కింద చూపించాం కదా మష్రూమ్స్ని ఇలా శుభ్రంగా క్లీన్ చేసుకొని మొత్తం ఇలా చిన్న చిన్న పీసెస్ కింద కట్ చేసుకుని పక్కన పెట్టుకోండి. అలాగే కొంచెం కొత్తిమీర కూడా ఈ విధంగా చిన్న చిన్న పీసెస్ కింద కట్ చేసుకోండి. ఒక చిన్న సైజ్ ఆనియన్స్ తీసుకొని చిన్న చిన్న పీసెస్ కింద కట్ చేసుకోండి. ఒక పచ్చిమిర్చి సరిపోతుంది, ఒక పచ్చిమిర్చి. ఇవి గార్లిక్ క్లోవ్స్, ఇవి మనం చిన్నగా గ్రేట్ చేసుకోవాలన్నమాట. అంటే తురుముకుంటాం కదా, అలా గ్రేట్ చేసుకోవాలి. తర్వాత పెప్పర్ పౌడరు ఇలా మొత్తం పౌడర్గా చేసుకొని పక్కన పెట్టుకోండి. ఒక 1/2 టేబుల్ స్పూన్ సరిపోతుంది. ఇప్పుడు ఎలా తయారు చేసుకోవాలో చూద్దాం. చేసుకొని స్టవ్ పైన కుక్కర్ పెట్టుకోండి. సిమ్లో పెట్టుకొని 1 టేబుల్ స్పూన్ ఆఫ్ బటర్ యాడ్ చేసుకోండి. ఈ విధంగా 1 టేబుల్ స్పూన్ బటర్ యాడ్ చేసుకోండి. ఇప్పుడు బటర్ మొత్తం కరిగిపోయింది కదా, కరిగిపోయిన తర్వాత ఇందులో బిర్యానీ లీవ్ యాడ్ చేసుకోండి. ఈ విధంగా ఒక 2 పీసెస్ కింద చేసుకొని బిర్యానీ లీవ్స్ యాడ్ చేసుకోండి. ఇలా గ్రేట్ చేసి పెట్టుకున్న తర్వాత ఇలా గ్రేట్ చేసి పెట్టుకున్న వెల్లుల్లిని వేసుకోండి. తురుము మొత్తం వేసుకున్న తర్వాత కొంచెం వేగనివ్వండి. ఈ విధంగా వెల్లుల్లి మొత్తం వేగిన తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్ పీసెస్, పచ్చిమిర్చిని యాడ్ చేసుకొని ఇవి కూడా కొంచెం లైట్ బ్రౌన్ కలర్, మరీ బ్రౌన్ కలర్ రాకూడదు. వెల్లుల్లి కూడా లైట్గానే రావాలండి. ఇది కొంచెం బ్రౌన్ కలర్ వచ్చేసింది. మీరు లైట్గా వేయించుకుంటే సరిపోతుంది. సూప్లోకి ఏదైనా బాగా డార్క్ బ్రౌన్ కలర్ రావాల్సిన అవసరం ఉండదు, జస్ట్ వేగితే సరిపోతుంది. ఇవి కూడా కొంచెం వేగిన తర్వాత మష్రూమ్స్ యాడ్ చేసుకోవాలి. ఈ ఆనియన్ పీసెస్ లైట్గా ఫ్రై అయిపోయినాయి. ఫ్రై అయిన తర్వాత మష్రూమ్స్ యాడ్ చేసుకోండి. మొత్తం మష్రూమ్స్ అన్నీ యాడ్ చేసుకొని ఈ విధంగా ఒకసారి కలిపి పెట్టేసుకోండి. మష్రూమ్స్ వేసి తిప్పుకున్న తర్వాత కొంచెం సాల్ట్ యాడ్ చేసుకోండి, టేస్ట్ సరిపడగా. మష్రూమ్స్ ఆల్రెడీ కొంచెం లైట్గా సాల్టీగా ఉంటాయి, అందుకే మీరు ఎక్కువ సాల్ట్ యాడ్ చేసుకోవద్దు. సాల్ట్ యాడ్ చేసుకొని మూత పెట్టుకోండి. చూసారు కదా, మష్రూమ్స్లో కొంచెం వాటర్ వస్తాయి. వాటర్ వచ్చిన తర్వాత మీకు ఇష్టమైతే ఇందులో వెజిటేబుల్స్ ఏవైనా యాడ్ చేసుకోవచ్చు. క్యారెట్, స్వీట్ కార్న్, అలా ఏదైనా సరే మీకు నచ్చిన వెజిటేబుల్స్ అన్నీ, బీన్స్ అలాంటివన్నీ ఏవైనా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు నా దగ్గర నాకు కొంచెం స్వీట్ కార్న్ ఉన్నాయి. మా అమ్మాయికి స్వీట్ కార్న్ అంటే చాలా ఇష్టం, అందుకే నేను కొంచెం స్వీట్ కార్న్ యాడ్ చేస్తున్నాను. ఈ విధంగా మీ దగ్గర ఉన్న వెజిటేబుల్స్ ఏవైనా యాడ్ చేసుకొని నేనైతే స్వీట్ కార్న్ యాడ్ చేసి ఒకసారి కలిపేసి మూత పెట్టేస్తాను. మూత పెట్టిన తర్వాత కొంచెం కలర్ కోసం నేను 1/2 టేబుల్ స్పూన్ కారం యాడ్ చేస్తాను. ఇందాక మీకు ఇంగ్రీడియంట్స్లో కారం చూపించలేదు, సో సారీ ఫర్ దట్. కొంచెం లైట్గా జస్ట్ 1/2 టేబుల్ స్పూన్ ఆఫ్ కారం యాడ్ చేయండి, కొంచెం కలర్ కోసం మాత్రమే. ఈ విధంగా కొంచెం ఒక చిటికేడు కలర్ కోసం మాత్రమే కారం యాడ్ చేసుకొని ఒకసారి తిప్పుకోండి. ఈ విధంగా తిప్పిన తర్వాత ఈ విధంగా కొంచెం కారం వేసుకుని తిప్పాం కదా, ఇప్పుడు కొంచెం వాటర్ యాడ్ చేసుకుని జస్ట్ ఒక 1/2 గ్లాస్ ఆఫ్ వాటర్, అంటే 1/2 టీ గ్లాస్ ఉంటుంది కదా, ఆ గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేసుకొని కుక్కర్ విజిల్ పెట్టుకోండి. జస్ట్ ఒక 1 విజిల్ పెట్టుకొని ఆఫ్ చేసేసుకోండి. ఈ విధంగా కుక్కర్ ఆన్ చేసుకొని మీడియం నుంచి హై ఫ్లేమ్లో పెట్టుకొని కొంచెం హైలో పెట్టుకొని ఒక విజిల్ వచ్చిన తర్వాత ఆఫ్ చేసేయండి, సరిపోతుంది. తర్వాత ఏం చేయాలని చూపిస్తాను. ఈ విధంగా ఒక విజిల్ వచ్చిన తర్వాత మరి కొంచెం వాటర్ యాడ్ చేసుకుని, అంటే మీరు ఎంత అయితే సూప్ కావాలనుకుంటున్నారో అంత వాటర్ యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ముందుగా మనం దంచి పెట్టుకున్నాం కదా పెప్పర్ పౌడర్, 1/2 టేబుల్ స్పూన్ పెప్పర్ పౌడరు, అలాగే కొంచెం గరం మసాలా పౌడర్ కూడా యాడ్ చేసుకోండి. 1/2 టేబుల్ స్పూను గరం మసాలా పౌడర్. ఎక్కువ వేసుకోవద్దు, ఆల్రెడీ మనం పెప్పర్ ఇవన్నీ వేస్తున్నాం కదా, ఘాటుగానే ఉంటుంది స్పైసీగా, అందుకే మీరు గరం మసాలా పౌడర్ ఎక్కువ యాడ్ చేసుకోవాల్సిన అవసరం ఉండదు. మసాలా పౌడర్లు అన్నీ వేసుకున్నాం కదా, వేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకోండి. కలిపిన తర్వాత ఒక 10 మినిట్స్ బాయిల్ అవ్వనివ్వండి. ఇది ఒక బాయిల్ వచ్చే వరకు ఉంచండి. మన మష్రూమ్స్ బాయిల్ అయ్యేలోపు మన మష్రూమ్ సూపు థిక్నెస్ కోసం మనం కొంచెం ఒక 2 టేబుల్ స్పూన్స్ ఇలా ఈ విధంగా 2 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్ తీసుకోండి. కార్న్ఫ్లోర్ తీసుకొని అందులో కొంచెం వాటర్ యాడ్ చేసుకోండి. ఈ విధంగా వాటర్ యాడ్ చేసుకొని బాగా మిక్స్ చేసి పక్కన పెట్టుకోండి.
విధంగా ఒక బాయిల్ వచ్చిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్నాం కదా కార్న్ఫ్లోర్ మిక్చర్ని మొత్తాన్ని సూప్లో వేసేసేయండి. థిక్నెస్ వస్తుంది. ఇప్పుడు సూప్ మనకు బాగా పలచగా ఉంది కదా చూడడానికి. ఇప్పుడు బాగా చక్కగా ఒక 2 నిమిషాలు ఇలా బాయిల్ అవనివ్వండి. మీ సూప్ మొత్తం థిక్నెస్ వస్తుంది. చూసారు వేయంగానే ఆల్రెడీ థిక్గా అయిపోయింది కదా. అయిపోయిందండి. చాలా టేస్టీగా ఉన్న సూప్ తయారైపోయింది. ఇప్పుడు నేను మీకు సర్వింగ్ బౌల్లోకి తీసి చూపిస్తాను. ఒకసారి మీరు సాల్ట్ కూడా చెక్ చేసుకొని సర్వింగ్ బౌల్లోకి తీసుకోండి. ఈ విధంగా ఒక సర్వింగ్ బౌల్లో తీసుకోండి. సర్వింగ్ బౌల్లోకి తీసుకునే ముందు బిర్యానీ లీవ్స్ వేసాం కదా ముందుగా మనం బటర్ వేసిన తర్వాత ఆ బిర్యానీ లీవ్స్ని తీసేసేయండి. అలాగే కొంచెం కొత్తిమీరని యాడ్ చేసుకోండి. మీకు ఈ కలర్ ఇష్టం లేదు వైట్గా ఉన్న నో ప్రాబ్లం అనుకుంటే మీరు కారం అవాయిడ్ చేసుకోవచ్చు, నో ప్రాబ్లం అండి. చూసారు కదా ఎంతో టేస్టీగా హెల్తీగా ఉండే మష్రూమ్ సూప్ ఇంట్లో ఎలా తయారు చేసుకోవాలో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్కి కొలీగ్స్కి అందరికీ షేర్ చేయండి. అలాగే లైక్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.